మై ఛానల్ అండ్ ఫ్రెండ్స్ కిచెన్ అందరూ బాగున్నారా? ఈరోజు నేను మా ఫ్రిడ్జ్ ఎలా ఆర్గనైజ్ చేశానో చూపిస్తాను రండి. ఈ ఫ్రిడ్జ్ శాంసంగ్ కంపెనీ ఫ్రిడ్జ్. దీని కెపాసిటీ వచ్చి 300 లీటర్స్. దీనికి 10 years వారంటీ ఉంది. స్టెబిలైజర్ కూడా అవసరం ఉంది. ఇది డార్క్ బ్లూ ఫ్రిడ్జ్ అండి. దీనికి కొంచెం పెద్దగా ఫ్లవర్స్, అక్కడక్కడ చిన్న ఫ్లవర్స్ ఇచ్చారు. ఈ ఫ్రిడ్జ్ మేపుకొని 1.5 year అవుతుందండి. అప్పుడు దీని ప్రైస్ వచ్చేసి 33,000. ఇది ఫ్రిడ్జ్ యొక్క టెంపరేచర్, ఇది ఫ్రిడ్జ్ యొక్క టెంపరేచర్. మనం ఎంత కూలింగ్ కావాలనుకుంటే దాన్ని బట్టి టెంపరేచర్ మార్చుకోవచ్చు. ఇలా అన్నమాట. డీప్ ఫ్రిడ్జ్ని కూడా అలాగే మార్చుకోవాలి. దీంట్లో ఇంకోటి ప్రత్యేకత ఏంటంటే డీప్ ఫ్రిడ్జ్ని ఫ్రిడ్జ్గా మార్చుకోవచ్చు. దీన్ని ఇలా టచ్ చేస్తే 3 seconds ఉంచితే ఫ్రిడ్జ్ అవుతుంది. మనకి ఎక్కువ కూలింగ్ కావాలనుకుంటే ఫ్రిడ్జ్ని ఇలా ప్రెస్ చేసి ఉంచితే ఫాస్ట్గా కూలింగ్ అయిపోతుంది. ఇది డీప్ ఫ్రిడ్జ్ని కూడా ఆఫ్ చేసుకోవచ్చు. మనం ఎక్కడికన్నా ఊర్లు అలా వెళ్తుంటే దీన్ని ఆఫ్ చేసుకోవాలనుకుంటే ఇలా ఆఫ్ చేసుకోవచ్చు. ఫ్రిడ్జ్ మీద కవర్ వేసుకున్నాను. దీని మీద ఫ్లవర్ వాచ్ పెట్టాను. అటువైపు ఇటువైపు మా పిల్లలకు వచ్చిన ప్రైజెస్ పెట్టాను. ఇప్పుడు లోపల ఎలా ఆర్గనైజ్ చేశానో చూపిస్తాను. నేను ఇక్కడ ఇడ్లీ పిండి, దోశ పిండి అలాంటివి ఇక్కడ పెట్టుకుంటాను. ఇది మీరు డీప్ ఫ్రిడ్జ్ కదా, డీప్ ఫ్రిడ్జ్లో ఎలా పెట్టుకున్నారు అనుకుంటారు కదా. నేను డీప్ ఫ్రిడ్జ్ని ఫ్రిడ్జ్గానే మార్చుకుంటాను. ఐస్ క్యూబ్స్ పెట్టినప్పుడు మాత్రమే డీప్ ఫ్రిడ్జ్గా మారుస్తాను. నేను దీంట్లో దోశపిండి, ఇడ్లీ పిండి అలాంటివి ఇక్కడ పెడతాను. ఇక్కడ వచ్చేసి ఫ్రూట్స్ పెడతాను. ఇది ఐస్ క్యూబ్ బాక్స్. దీంట్లో ఐస్ క్యూబ్స్ తయారైన తర్వాత ఇలా రొటేట్ చేస్తే దీనిలోకి పడిపోతాయి. ఇప్పుడు డోర్లో ఏం పెట్టుకున్నానో చూపిస్తాను. ఇక్కడ కస్టర్డ్ పౌడర్ పెట్టుకున్నాను. ఇక్కడ మిల్క్ పౌడర్, చాక్లెట్ సిరప్, బేకింగ్. ఇక్కడ రాయి పిండి పెట్టుకున్నాను. ఇక్కడ గులాబ్ జామున్ పౌడర్, నువ్వులు ఇలాంటివి ఇక్కడ స్టోర్ చేసుకున్నాను. ఈ క్లిప్స్ నేను డీమార్ట్లో తీసుకున్నాను. ఇలా ప్యాకెట్లు మనం ఓపెన్ చేస్తాం కదా, అప్పుడు ఎయిర్ పోకుండా ఇలాంటి క్లిప్స్ వాడుకోవచ్చు. కిసాన్ జామ్, యాలకులు, కిస్మిస్, హనీ బాటిల్స్ ఇక్కడ పెట్టుకుంటాను. ఇవి నార్మల్గా అయితే ఎగ్ బాక్సెస్. నేను ఎగ్స్ పెట్టుకోను. నేను ఇలా స్టోరేజ్ చేసుకున్నాను. దీంట్లో టూటీ ఫ్రూటీ, నెయిల్ పాలిష్ అవి ఇక్కడ పెట్టుకుంటాను. కింద వచ్చేసి వినెగర్, రోజ్ వాటర్ బాటిల్స్ అన్నీ ఇక్కడ పెట్టుకుంటాను. ఇక్కడ వచ్చేసి జీడిపప్పు, బాదం పప్పు, గరం మసాలా ఇలా పొడిలన్నీ ఇక్కడ పెట్టుకుంటాను. ఇక్కడ నేను సున్నుండలు చేసుకునే మినప్పిండి, పచ్చళ్ళు అలాంటివి ఇక్కడ పెట్టుకుంటాను. ఇక్కడ వెజిటేబుల్స్ స్టోర్ చేసుకుంటాను. ఈ బాక్స్లో వెజిటేబుల్స్ సరిపోకపోతే ఇక్కడ స్టోర్ చేసుకుంటాను. నేను మా ఫ్రిడ్జ్ని ఇలా ఆర్గనైజ్ చేసుకున్నాను. నా వీడియో మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.